고객님께서 생각하시는 스프라 벽난로하고 네. 또 타사 벽난로의 차이점이 혹시 무엇이라고 생각하시는지? 저는 솔직히 타사는 비교해보지 않아서 네. 차이점을 모르는데 네. 주변 이제 얘기를 들어보면 네. 벽난로가 불이 몇 번 난 적이 있었다고 저도 들었거든요. 그렇죠. 네. 타사에서. 그래서 중요한 부분이죠. 네, 근데 이제 타사랑 비교해봤을 때 일단 스프라는 그래도 연통에서 불이 한 번도 나지 않아서 그 점을 믿을 수 있을 것 같습니다. 감사합니다.